ออกจากงานคอนเสิร์ตของเพชรลำเพลิน พ่อภูมุ่งหน้าต่อพาลูกสาวไปทำบุญ เช้ามื้อนี้ได้ไปร่วมบุญร่วมการร่วมงาน ฮ้องเพลงถวายเสียง ได้มาลัยเป็น 3,000 กว่าบาท แต่มอบถวายวัดหมด บ่เอาจักบาท บ่เอาจักกีบ สวัสดี สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ ที่มันเกิดขึ้นตั้งแต่เช้ามื้อนี้พุ้นละ แต่ว่าข้อยบ่ค่อยมีเวลาตอนสายๆ ก็เลยมาเฮ็ดคลิปเฮ็ดข่าวตอนแลงๆ ก็แล้วกัน มาพบมาพ้อมาเจอกันในคลิปนี้ ก็บ่คิดบ่ฝันว่ามันจะมีเรื่องราวดีๆ ที่เกิดขึ้นกับครอบครัวศรีวิไล โดยเฉพาะน้องธิดาลาว หญิงสาวศิลปินตัวแบบอีกคนหนึ่งอยู่ในแวดวงการหมอลำไทยเนาะ ก็หวังว่า FC แฟนคลับของน้องธิดาลาวจะได้รับได้ชมทั่วโลก หลายคนเข้ามากดไลค์กดแชร์ เข้ามาคอมเมนต์ บางคอมเมนต์ก็ได้ตอบไป บางคอมเมนต์ก็ได้กดไลค์กลับคืนไป อาจจะบ่ได้ตอบหมดทุกคอมเมนต์ แต่ว่าข้อยก็อ่านเกือบหมดทุกคอมเมนต์เด้อ FC แฟนคลับของน้องธิดาลาว มื้อเช้านี้พ่อภูก็ได้พาน้องธิดาลาวไปที่วัดแห่งหนึ่ง อยู่ที่น่าจะเป็นอำเภอเกิ่งบ่ หรือว่าวัดเกิ่ง หรือว่าอำเภอเกิ่งจักอย่างนี่แหละท่านผู้ชม ไปร่วมเฮ็ดบุญ แล้วทุกวัดที่น้องธิดาลาวเข้าร่วมนี่ ทางวัดเขาเจ้าเกือบว่า 100 เปอร์เซ็นต์ จะให้น้องธิดาลาวขึ้นฮ้องเพลงลำถวายเสียงเนาะ ลำถวายเสียง แล้วก็จะมีพ่อๆ แม่ๆ FC แฟนคลับ และก็อาจจะบ่แม่น FC แฟนคลับ เขาเจ้าตั้งหน้าไปทำบุญอยู่ที่วัดดังกล่าวนั่นอยู่แล้วเนาะ เขาเจ้าตั้งหน้าไปทำบุญ มาเห็นเด็กน้อยใส่ชุดลาว มาเห็นเด็กน้อยลำฮ้องเพลงถวายเสียง ก็เป็นตา เขาเอิ้นว่าเป็นตาฮักเป็นตาแพง ตัวน้อยๆ จ่อยๆ อายุ 12 ปี ซ้ำบ่หนำประกาศใส่ไมค์บอกว่าเป็นคนลาว มาจากประเทศลาว เพื่อนบ้านทางฝั่งซ้าย ป๊าโธ่ หลายคนก็ฮือฮาเด้ จากเรื่องปกติกลายเป็นเรื่องกระแสฮือฮาขึ้นมาทันทีทันใด หลังจากนั้นทุกคนก็คิดว่าน้องฮ้องเพลงแล้วเอาทิปไปให้ เอาทิปไปให้ ก็จะเป็นเงินของน้อง หลายคนก็หลั่งไหลกันเอาไปให้ ให้ผู้นี้ให้ผู้นั่นให้ เห็นผู้นี้ลุกผู้นั่นก็ลุก ต่อๆ กันไป ท่านผู้ชม เจ้าลุก ข้อยลุก โอ้ย ท่านผู้ชม บาดสรุปรวมแล้วฮ้องเพลงลำถวายเสียง มานับเบิ่งเงินเนาะ เนี่ย พ่อภูเคลื่อนไหวหว่างกี้นี่นะทุกคน เดี๋ยวจะให้เบิ่งเด้อ นี่นะ พ่อภู ภูศรีวิไล นี่นะ ภูศรีวิไล ปั๊บ มานี่เห็นบ่ นี่นะ พ่อภูออกมาเคลื่อนไหวเมื่อ 1 ชั่วโมงที่ผ่านมานี่ว่า ผ้าป่ามาลัยบ้านศรีวิไลถวายวัดป่าอาสินวาส เกาะเกิ่งเนาะ 3,420 บาท อนุโมทนาสาธุด้วยกันนะครับ สาธุ สาธุ เห็นบ่ล่ะ เพิ่นก็บ่ได้เชิญเฮาไป เพิ่นก็มีแต่แจ้งข่าวป่าวบุญ เพื่อไปช่วยงานบุญของเพิ่น ความจริงแล้วเงินส่วนนี้น่ะ ถ้าพ่อภูจะเอาไว้ก็ได้ ธิดาลาวจะเอาไว้ก็ได้ เพื่อเป็นเงินค่าน้ำมูกน้ำมัน ค่าข้าวต้มข้าวนม แต่ว่ามาทำบุญ เฮาก็ต้องทำบุญ หลายคนเข้ามานี่เขาก็เสียน้ำมูกน้ำมันมา พร้อมจกเงินถวายวัด ช่วยเหลือวัด เสียค่าน้ำค่าไฟ บำรุงทะนุถนอมวัด บัดนี้ทั้งครอบครัวภูศรีวิไลเนาะ ของพ่อภูศรีวิไลมาก็ได้ คันบ่มีอิหยังให้ ก็ยังไคว่าได้เงินมาลัยนี่ จากการลำการเริ่มถวายเสียง ได้มาเท่าใดมอบให้ทั้งพระสงฆ์องค์ข้าเจ้า โอ้ย ท่านผู้ชม ซึ่งเป็นสิ่งที่ดีและเป็นสิ่งที่ถูกต้องที่สุดที่พ่อภูเฮ็ดแบบนี้ บ่ซั้นน้องธิดาลาวจะได้ฉายาว่าศิลปินข้าวก้นบาตรบ่ ท่านผู้ชมเนาะ วันนี้เฮาให้วัดไป วัดก็ตอบแทนโดยการเป็นข้าวต้มข้าวนม อิหยังต่างๆ มากมายก่ายกอง ที่เฮาเห็นเป็นล็อกเป็นลังส่งไปให้ธิดาลาวเนาะ เผลอๆ ก็อาจจะส่วนหนึ่งมาจากวัดนี้ก็เป็นไปได้ อันนี้คือการเคลื่อนไหวของมื้อนี้ แต่ยังบ่แม่นล่าสุดใด ออกจากวัด พ่อภูพาธิดาลาวไปกราบส่งเนาะ ไปกราบส่งดีเจหนุ่มผมยาว สมัยก่อนนี่พ่อภู ศรีวิไลก็น่าจะฮู้จักเพิ่นดี ตอนเป็นนักฮ้อง ตอนเป็นบ่าวน้อยเนาะ มักจะเอาคาสเซ็ต เอาซีดีไปให้เพิ่นเปิดตลอด พ่อภู ศรีวิไลด้วยความฮักความแพงออกจากวัดมุ่งหน้าไปที่งานศพ พาลูกสาวไปกราบคนฮู้จักเนาะ ซื่อว่าให้เนาะ มาส่งกันครั้งสุดท้าย สุขคตินะพี่หนุ่ม แฮชแท็กดีเจหนุ่มผมยาว เห็นบ่ล่ะทุกคน นี่ พาลูกสาวธิดาลาวไปกราบศพ ไปลากันครั้งสุดท้าย โอ้ย ท่านผู้ชม มีหลายเรื่องหลายสิ่งหลายราวที่มันเกิดขึ้นมื้อนี้ และตั้งแต่มื้อคืนนี่ก็ยังเฮ็ดบ่ทันหมดเทื่อนะ คลิปนะ เฮ็ดข่าวนะ โอ้ย ยังอีกประมาณคลิปสองคลิปพู้นแหละ สิ่งที่มันเกิดขึ้นมื้อวานนี่ ทั้งสนุก ทั้งสนาน ทั้งเป็นตาหัว ทั้งตื่นตกใจ ทั้งตื่นเต้นผสมปะเปกันไป ท่านผู้ชมเนาะ เอา บัดนี้ หลังจากที่ฮู้ข่าวๆ พ่อภู ศรีวิไลมอบเงินที่น้องธิดาลาว เงินทริป เขาเอิ้นว่าเงินทริป อยู่วัดแห่งหนึ่ง เอฟซี แฟนคลับก็เข้ามาประกอบคำคิดคำเห็นว่าแบบนี้ คอมเมนต์แรกเพิ่นว่า สาธุนำเด้อครับ ว่าซั่นเด้ สาธุค่ะ ว่าซั่น สาธุนำเด้อจ้า อนุโมทนาสาธุด้วยครับ ว่าซั่นเด้ คนนี้เพิ่นก็บอกว่า สาธุค่ะ สาธุ ว่าซั่นเด้ อนุโมทนาบุญครับ ว่าซั่น อนุโมทนาสาธุบุญด้วยนะครับ สาธุนำเด้อ ว่าซั่น สาธุนำ ว่าซั่น โอ้ย ท่านผู้ชม เอฟซี แฟนคลับ นอกจากจะใจบุญแล้ว ยังเกณฑ์ ยังประกาศให้เอฟซี แฟนคลับร่วมสาธุนำกัน เอาบุญนำกันเด้อ เนี่ย ความดีของพ่อภู ศรีวิไลน่ะ ท่านผู้ชม เอฟซี แฟนคลับเนาะ อันนี้คือเรื่องราวที่เกิดขึ้นในมื้อนี้เนาะ แต่ว่าบ่มีแต่เรื่องเดียวนี่แหละ มันก็ยังมีหลายเรื่องหลายราว ซึ่งเป็นเรื่องที่หลายคนก็ว่า โอ้ย เรื่องนั้นนี่ก็เอามาเว้า แต่ว่ายังอีกกลุ่มหนึ่ง ยังอีกบางคนเขาบอกว่าเรื่องเหล่านี้เป็นเรื่องที่ควรจะนำเสนอ ควรจะเว้า คนทำความดี คนบำรุงทะนุถนอมพระพุทธศาสนา เฮาต้องส่งเสริม เฮาต้องบอกข่าวป่าวประกาศ บ่แม่นว่ายามใดก็จะเว้าแต่เรื่องดราม่า บ่แม่นยามใดก็จะเว้าแต่เรื่องคนเฮ็ดบ่ดี เฮาต้องเว้าเรื่องที่คนเฮ็ดเรื่องดี เป็นตาส่งเสริมสนับสนุนซั่นล่ะบ่ ท่านผู้ชม เอฟซี แฟนคลับ ก็หวังว่าเอฟซี น้องธิดาลาว เมกา แคนาดา ฝรั่งเศส เบลเยียม เยอรมัน ออสเตรเลีย รวมทั้งไทยทั้งลาวเนาะ จะพากันเข้ามากดไลค์กดแชร์เนาะ ช่องนี้เอาไว้เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป ที่สำคัญอย่ากดข้ามโฆษณา อยากส่งกำลังแฮงใจก็สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี